เอารูปยายมาขยาย ไปไว้อยู่หน้าจัดซุ้มดอกไม้ แล้วก็มีอันนี้รูปแม่ไอวี่ แล้วก็รูปพ่อใหญ่ รูปยายนะคะ เพิ่นสิได้ตั้งกองบุญสามกอง ใส่เบิ่งดูให้ แล้วๆ โอ้ ยิ้มเปื่อยๆ ยิ้มหวาน สวยครับ เพิ่นเฮ็ดชัดดีเนาะ ไปบัดนี้เอาเมือ เอา ใส่เบิ่ง ป้าด เฮ็ดชัดดีๆ ใส่เบิ่งของพ่อใหญ่หนู คืออ้ายบ่ เออ แต่ว่าอันแม่อ้ายกับอันตาคือกันเด้ ไป เมือบัดนี้เพิ่นถ่าอยู่บ้าน อ่ะ อันนี้เก็บไว้มันสิเหี่ย ได้ เพิ่นใส่เวลาเฮ็ดประมาณ 30 นาทีได้ ตามร่างกาย อันนี้พ่อใหญ่ อันนี้คุณตา จุนตา ชัดดีวะ อ๋อ บ่ ใส่ อันนี้คุณแม่ คุณแม่ อันนี้แม่ไอวี่ แม่ผู้ให้กำเนิด เออ โอ้ย คือกันบ่เพิ่นว่า อ้ายคือแม่บ่เพิ่นว่า อันนี้คุณยาย คือเบิดตัว คุณยายน้อยหรือคุณแม่ปรารถนา แก้วรถล่า เวินๆ อยู่ ป๊าด มายิ้มหวานยิ้มงามแท้แม่ เพิ่น เอ้ย เฮ็ดดีเนาะ เขาเฮ็ดดีเนาะ ยิ้มสดใสคัก ใช่ อันนี้แม่ผู้เลี้ยงไอวี่มา เพราะว่าแม่ไอวี่นี่เสียตั้งแต่ลาวแบเบาะพุ้นบ่ แม่นบ่ ลาวว่าเสีย 2 ขวบมั้ง ตั้งแต่ลาวน้อย ๆ จำความบ่ทันได้ซ้ำ บัดนี้ก็สิเอาไป อันนั้น เฮ็ดให้เพิ่น ให้มันแล้ว ให้มันทั่ว เฮ็ดกองบุญพร้อมเลย เพิ่นสิแต่ง กองบุญกองกุศล สั่งกองบุญ เฮ็ดบุญหาเบิดทั้งสามคนเลย ไปบัดนี้พี่น้อง เมือบ้านโนนแต้ มาฮอดแล้ว พี่น้อง ฮอดบ้านแล้ว ฮอดบ้านแล้ว ป๊าด มายิ้มเปื่อยๆ ยิ้มงามแท้ละยาย โอ้ย สวยคัก เบิ่งเพิ่นสวยบ่คัก มักแล้วรูปนี้มันเถาะ เลือกรูปตั้งโดนเด้พี่น้อง รูปในโทรศัพท์เลือกตั้งโดน บัดนี้จะงวกขึ้นมาอันนี้ งวกขึ้นมาอันชั้นทีวีเนาะ ก็เลยแนมมาเห็นอัลบั้มรูปอยู่นี้ ก็เลยพากันเอาออกมาเบิ่ง ก็เลยเห็นรูปเพิ่นยิ้มอยู่นี่ เพราะว่าแต่ละรูปเพิ่นสิใส่แมสกับเพิ่นบ่ค่อยยิ้มเต็มที่แบบนี้ เลยมาเห็นรูปเพิ่นยิ้มว่าคัก ก็เลยว่ามักรูปนี้บ่ยาย มักแล้วเนาะ ก็เลยได้เอารูปนี้ไปให้ร้านเฮ็ดให้ อันนี้ก็เป็นพวงหรีด พวงหรีดดอกไม้ พวงหรีดจากพี่น้องเอื้อยอ้ายแฟนคลับ นี่เด้อ ขอบคุณพี่น้องหลายๆ ที่ร่วมบุญส่งทางยายนะคะ นี่ค่ะ แล้วก็ยังเหลืออีกบางส่วนยังเดินทางมาอยู่นะคะ สำหรับพวงหรีดกับเป็นพวงหรีดดอกไม้ พวงหรีดพัดลมนะคะ เพิ่นเอามาบ่เบิดเทื่อเดียวนะคะ ก็มีของคณะหมอลำใจเกินร้อย ของบ้านฮักแอลเอ็นพร้อม ก็มี แล้วก็อีกของหลายๆ คนนะคะ พี่น้อง ขอบคุณแทนทางญาติพี่น้อง ทางคณะเจ้าภาพ ทางไอวี่นำเด้อ ขอบคุณพี่น้องหลายๆ เด้อค่ะ เบิ่งยายงามเนาะพี่น้อง ยิ้มหวาน สวยเนาะ ยิ้มให้ลูกให้เต้า มีความสุข ใบหน้ายิ้มแย้ม เห็นใบหน้ายิ้มแย้ม บ่ให้ลูกหลานโศก บ่ให้ลูกหลานเศร้า กำลังใจให้ไอวี่แล้วก็ครอบครัวนำเด้อพี่น้องเด้อ